있다. 고양이 그리고 소녀는 밤마다 별을 갠다. 별을 해는 소년의 눈시울에 끝내는 별이 잠긴다. 옥수수와 알맞게 익고 콩알에 메추라기가 모여들 무렵 어느 날 밤 소년은 잠결에 할머니에게 이런 이야기를 들었다. 내야 늙을 것이 더 살면 며칠 더 살겠니? 순이는 되레 짐이 될 테니 너희들이나 저것만 데리고 내일이라도 떠나거라. 이틀 뒤 소년은 한밤중에 눈을 비비면서 그의 아버지에게 손목을 꼭 잡혔다. 어둠 속에서 그의 할머니가 소년의 얼굴을 더듬는 낮에 비벼대면서 흐느꼈다. 소년은 할머니의 입에서 풍기는 쿨이 탄 냄새가 시를 고개에 들렸다. 뜨르르 바람이 불고 나뭇잎이 굴러들렀다. 소년은 오르르 몸을 한번 떨고 그의 아버지에게 끌려 걸음을 옮겼다. 이래서 소년은 고향을 떠났다. 소년이 그의 누님 순이를 생각하기는 다음날 어느 산골 풀밭 속에서 주먹밥을 먹으면서였다. 어린 소년에도 어느 먼 곳으로 도망가는 것이 분명했고 또 어쩌면 다시는 돌아오지 못할 것만도 같았다. 다시는 오지 못할 먼 곳. 소년은 그만 눈시울이 젖었다. 누야가 없다. 꼭 있어야 할 누야. 소년은 누님을 누야라고 불렀다. 가 오지 않았다. 소년은 비로소 어느 날 밤 잠결에 들은 그의 할머니가 하던 말이 생각났다. 그와 함께 할머니의 입에서 풍기던 쿠릿한 냄새가 풍겼다. 누야를 못 가게 한 할미가 얄미웠다. 누야가 가여웠다. 누야를 두고 온 아버지 어머니가 원망스러웠다. 소년은 먹던 주먹밥을 덜어 보자기 위에 놓아버렸다. 소년은 무언의 항의였다. 7그릇 새끼를 꼬고 있던 그의 아버지가 손짓으로 자꾸 먹으라고 한다. 그러다 소년은 코만 훌쩍대고 돌아앉아 버린다. 그의 어머니가 왜 안 먹느냐고 눈으로 묻는다. 소년은 그만 누야잉이 하고 울음을 퍼뜨리자 그의 아버지가 쉿 하고 주먹을 쳐들자 그의 어머니는 손으로 입을 막았다. 소년이 누름을 삼키자 그의 어머니가 소년의 귀에 대고 누야는 다리가 그래서 할멈하고 집에 있다. 소년의 순이는 절뚝발이었다. 순이는 동생을 무척 귀여워했다. 그의 어머니가 순이를 낳고 오랫도록 아이가 없었다가 순이가 9살 때 동생이 낳았다. 한창 동생을 귀여워하는 나이기도 했지만 순이는 한 일에도 안 돼서부터 갓난 일을 얻고 성화를 부렸다. 돌리에 바쁜 아버지 어머니보다 무명 길쌈 매만지기에 언념없는 그의 할머니보다 소년은 그의 누야를 따랐다. 이건 소년의 기억이 없는 일이지만 소년이 언젠가 감기를 앓았을 때 코가 막혔다고 해서 입으로 코를 빨아들인 것도 그의 누야였다. 절뚝발이도 어느 추석 보름날 순이는 동생을 얻고 달마주를 갔다가 언덕에서 떨어져 다리를 잡친 것이 끝내는 절뚝발이가 되었다. 누야는 절뚝발이가 되어서도 등에서도 동생을 떼지 않았다. 누야의 절뚝거리는 것이 소년은 되게 재미난다는 듯이 킥킥대기도 했다. 창기야, 응, 내는 누가 줬노? 누야가 좋지 하면 누야는 뒷짐하는 깍지에 오끈 힘을 주고 돌아보면서 나도 창기야가 좋네. 소년은 국민학교에 들어가서 4학년이 되면 요즘에만까지도 돈 많이 벌어서 누야 준다고 했고 누야하고 산다고 했다. 누야의 치마폭에서는 언제나 콩누룽지 같은 구수한 냄새가 풍겼다. 소년은 할머니 입에서 풍기는 쿨릿한 냄새를 생각하고 누야가 가여웠다. 소년은 집으로 돌아가고 싶다. 누야가 보고 싶다. 소년은 고개를 돌려본다. 그의 아버지는 연식 칠새끼를 꼬고 있다. 그의 어머니는 팔을 곱쳐베고 잠이 들었다. 소년은 뭔지 훌쩍 고독하고 마음이 슬펐다. 지금까지 느껴보지 못한 감정이었다. 소년은 눈시울이 젖은 채 잠이 들었다. 어둠을 타서 소년도 그의 아버지에게 손목을 잡힌 채 산을 타고 어디로든지 걸어갔다. 산을 타고 산을 넘고 강을 건너고 많은 나라를 지났다. 어느 고장에서 가을을 보내고 겨울을 나고 또 봄을 맞았는지 모른다. 비시에 닿기 전까지 몇 달이 걸렸는지도 모른다. 비시
빨갛게 벗어진 나무한그루 풀 한 폭이 없는 S산 중턱 단칸 한접집은 숨이 막힐 듯 덥다. 소년의 방학 동안 그의 어머니도 장사를 나갔다. 소년은 집 그늘을 따라돌면서 방학 숙제도 뒤적이고 그도 짖지만 개미를 잡아 모아 싸움도 붙이고 하면서 해를 보낸다. 아버지 어머니가 한박 땀을 젖어더라고. 저녁도 치르면 소년은 바로처럼 거적을 말아들고 집이 언덕배기로 올라간다. 거적을 깔고 반드시 누우면 별이 하늘에 쏟아져 내린다. 고향에서 보다는 꼭 같은 별. 모든 것이 낯설고 다른 고장. 해 뜨고 달 지는 방향마저 다른 고장에서 오직 별만이 고향에서 바보는 보는 별과 꼭 같은 별이었다. 장정성, 북두칠석, 무슨 왕자별, 삼태성, 조무송이, 직녀성, 은하수 모두 고향의 여름밤에 누야와 함께 해둔 낯익은 별들이다. 별을 바라보면 고향이 그립고 누야가 보고 싶다. 고향과 누야를 뗄 수 없는 소년이었다. 소년은 유난히 광채를 내는 별을 누야별로 정해두고 밤마다 이렇게 언덕배기에 누워 누야별을 바라보고 고향을 그린다. 소년의 고향은 38선 넘어 어느 조용한 산간마을이었다. 북으로 높은 산이 동쪽과 서쪽으로 나래를 펴다시피 하고 나무로 트인 별판 사이로도 용내가 항모가지처럼 부드럽게 고이쳐 흘러갔다. 봄이면 진달래가 피기 전에 사슴이 먼저 울었고 아기 주먹 같은 고사리 순이 쌓인 가랑잎을 떠받고 한 자씩이나 돋았다. 못자리 판을 내무렵이면 뻐꾸기도 진동을 울었다. 용내를 사이하고 강둑에 꽃갈버섯처럼 원두막이 서고 단풍이 고와지면 기러기도 숱하게 왔다. 눈 속에서 겨울을 나고 봄을 맞았다. 소녀는 지금 저고리를 벗어 머리 위에 휘휘 돌리면서 용내로 달려가고 있다. 매미소리가 낭자한 포플러 그늘에 못을 벗어던지고 철렁 물속으로 뛰어들면 물을 젖은 눈시울에 하늘은 더 푸르고 구름은 더 흐리다. 해를 향해 물을 뿜으면 눈앞에 무지개가 선다. 이내 사라지는 무지개가 소년은 안타까워 자꾸 물을 뿜는다. 현기증이 난다. 하늘이 돌고 산이 달아난다. 물속에 잠긴다. 숨을 재운다. 진거미가 발바닥을 간지렸다. 돌밑을 들쳐 개를 잡아낸다. 누이아가 빨래통을 이고 나온다. 빨래통에서 참외를 던져준다. 거죽이 얼룩진 살이 거죽보다 더 새파란 얼룩 참외 그 부드럽고 향기롭고 다른 맛. 소년의 입속 어느새 시침이 한껏 고인다. 머리 위로 별똥이 흘러간다. 별똥이 떨어진 곳은 아무래도 소년의 고향 속이라고 생각된다. 고향의 여름, 꼭 이런 밤이다. 이런 밤에 마당에 모깃불을 놓고 밀집 방석을 폈다. 누야는 이웃 동무들과 일수 다리미질을 했다고. 소년은 올감자를 묻어놓고 방석에 누워 별을 바라보고 별똥을 헤었다. 소년은 별똥을 해다가도 다리미질이 끝나면 올섭에 촉촉히 녹은 빨래를 한 가지씩 걷어오곤 했다. 다리미 불빛에 누야의 얼굴이 희한하게 익었다간 무릎 솟는 김에 흐리곤 했다. 누야 별똥 맞나? 응이야 못 봤다. 별똥 참말 맞나? 그렇대. 우리 마당에도 별똥 하나 떨어졌으면 좋겠다. 갑자기 푸우하고 김에 뿜을 때는 부산 냄새가 풍겼다. 호박 너렁콜이 얽힌 울타리 너머로 반딧불이가 넘어오고 넘어갔다. 누야 반딧불 왜 안 뜨겁나? 반딧불이 뜨거우면 집집마다 불이 나게 반딧불도 참말 불이가. 그럼 불이지 않고 그럼 왜 바람에도 물도 안 꺼지나? 그 은유에 없이라서 그렇대. 은유에 없이 뭔데 내 얘기할까? 그래 얘기해. 이웃집 봉해 누나의 이야기다. 옛날 어느 먼 산골에 단 두 집이 살았는데 한 집은 이 집, 한 집은 김치더래. 그래? 두 집은 참 의좋게 형제같이 지냈대. 그런데 이 시집에서 아들을 낳고 김씨집에서는 딸을 낳았대. 그래 어쨌어. 이 시집 아들은 금동이고 김씨집 딸은 은유라고 불렀대. 그래서 두 집 부모네들은 두 아기가 장성하면 혼인하기를 굳게 약속을 했대. 그러니까 금동이나 은유나 정말 오은이처럼 정답게 컸대. 물론 인물도 좋았겠지.
어쩌면 그래 어쨌어. 그런데 나이 16되던 여름에 금동이는 산에 나무를 간 채 돌아오지 않았대. 그래서 은녀도 기다리다 못해 초롱하게 불을 켜들고 금동이를 찾아 나섰대. 들로 산으로 밤새 찾아 헤매도 금동이는 없었대. 다음날도 그 다음날도 그래도 은녀는 밤마다 초롱을 켜들고 금동이를 찾아 나섰대. 그래 금동이는 어디에 갔는고 보나마나 범에게 물려갔겠지. 저런 아이 가엾어라. 그래 어쨌어. 그래 안 오는 금동이를 은녀는 날마다 기다리고 밤마다 찾아 헤매다 은녀도 그만 애가 말라 죽었대. 그래 은녀는 죽어서 반딧불이가 됐대. 그래서 여름만 되면 밤마다 저렇게 불을 켜들고 금동이를 찾아 헤맨대. 소녀는 밤마다 별을 헨다. 누야별을 보고 고향을 그린다. 소녀는 고향의 모든 것을 두고 왔다. 누야가 보고 싶다. 고향이 그립다. 누야별을 보고 고향을 그리는 소년의 눈시울을 끝내는 별이 잠긴다.